พี่น้อง โอ้ย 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 นี่อีก นี่อีก โอ้ย นี่ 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 คุณเรนโบว์เก็บผลไม้แล้วนะ พี่น้อง มาคืองามแท้เห็ดมื้อนี้แหม โอ้ย เห็ดงามโพดโพพี่น้องเอ้ย อุดลูด อุดลูด โอ้ย สองดอกตัวนี้ มา งามคัก งามคัก สวัสดีจ้า ผักกาดหอมกับคุณเรนโบว์จ้า มาเข้าป่าอีกแล้วจ้าพี่น้องจ้า มื้อนี้กะมาหมุบๆ คันๆ อยู่แถวใต้ป่าสนคือเก่าจ้า สิได้เห็ดหรือบ่นั่นกะตามมาฟินๆ นำกันเด้อจ้า คลิปนี้ยังขออนุญาตเว้าภาษาอีสานเด้อ เพราะว่ามีคุณพี่ท่านหนึ่งนะคะ บอกว่าฟังอีสานบ่ฮู้เรื่อง จะพยายามแทรกไทยนะคะ จะพยายามแทรกภาษาไทยให้ด้วยนะคะ ค่ะ ได้อิหยังก็เอาจ้า มื้อนี้พาพี่น้องมาฟินๆ ในป่าเนาะจ้า เดี๋ยวหมุนหน้ากล้องมาให้เบิ่งเนาะจ้า เห็ดก็พอได้เก็บอยู่ ฟินๆ ไปนำกันเด้อจ้าพี่น้อง ผู้ใดเห็นหยังบ่น้อนี่ โอ้ย เห็ดป่านี่ขุดเอาพอปานไม้บ้ำเด้อพี่น้อง อุ้ย มันคือมื่นอุ้ยหลุยแท้ มื่นอุ้ยหลุย พวก ป๊าด พี่น้อง ออกมาทั้งครอบครัวเลยแหม ไม่คิดไม่ฝัน ปัด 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 เปิดคลิปมากะจวดจวดปานนี้ สิบ่ให้เว้าภาษาอีสานได้จั่งใดบัดนี้ พี่น้องจ๋า สมหวังนะครับ เฮ้ย เปิดคลิปมาก็สมหวังเลยจ้ะ ป่านี่จั่งแม่นฟินพี่น้องเอ้ย คือกับเฮาหาเห็ดขุยไผ่บ้านเฮา อู้หู ขามาเป็นทางรถไฟ แถวกาญจนบุรี ว้า ขุดไปเลี้ยวมา โอ้ย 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 งาม งามเด้อ โอ้ย โอ้ย ข่อยหงายเงิบแหม จ้างก็บ่มีผู้ใดเห็น ข่อยหงายเงิบ พี่น้องเอ้ย ป่ามันคือบ่มีเห็ด มันก็คือมีจ้ะ แล้วโชคดีหมานๆ แท้บัดเนี่ย มา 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 มื้อนี้สิพาไปหลายอย่างเลย แล้วแต่บรรยากาศสิพาไปเด้อพี่น้อง อ้ายเพิ่นเตรียมชุดมาว่ายน้ำ ทำทานธรรมชาติอีก เทิงเอาอันที่ตักบักแบมานำค่ะ ได้อะไรเอาอย่างนั้นจ้ะ ขาอวบอยู่จ้ะ คุณสามีเขามักแบบนี้เด้อพี่น้อง เสียงโคบป่าโคบโคบอยู่ คันบ่แม่นคุณโบกะแม่นอย่างอื่นล่ะเด้อ มาแนวแห้งแล้งให้พี่น้องตกใจอีกแล้ว ฝนมาสองสามมื้อกะมาแห้ง แต่อันนี้มันกะบ่ได้ใกล้บ้านปานใดเด้ อู้ แอบขาใหญ่อยู่เด้อ เห็ดนักเลงอ่ะ มาเต็มๆ ว่าเต็มใจจัดให้ชมจ้ะ รอไปเบิ่งหม่องใหม่ไปเรื่อยๆ เด้อพี่น้อง อย่าฟ้าวถิ่มกันเด้ ถิ่มกันละง่อนเด้ ทนดูไปก่อนนะจ๊ะ FC สุดที่รัก ต้นร้ายปลายดีนะ โบราณกล่าว บางเทื่อมันสิมีปังกว่านี้เด้อ เห็ดแห้งก็ดีกว่ามันเน่าจ้ะ ล้าง แล้วก็ซื่นขึ้นมาเด้อพี่น้อง เห็ดนี่ มีเห็ดเหลืองนี่ล่ะที่แห้งจั่งใดก็ซื่นขึ้นมานะ ก็ใกล้เข้ามาแล้วเด้อ เริ่มงาม เริ่มงามแล้วพี่น้อง มีหลายอยู่เด้อ เฮ้ย สวยจังเลยอ่ะ เฮ้ย เห็นไหมเนี่ย เฮ้ย ว้าว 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 โอ้ย นี่เจ๊ยังงัดขาใหญ่ เจ๊งัดขาใหญ่แล้วนี่ สมกับเป็นเห็ดทองคำพี่น้อง ทองคำมันก็สิหายากแนวนี้ล่ะพี่น้องเอ้ย พอแต่ได้เข้าป่าฟินๆ ได้หัวม่วนผ่อนคลาย นี่เด้อ ตัดขาออกก็ซุกไว้คือเก่าเด้อพี่น้อง ลางเทื่อมันมีเสี้ยมีแนว สิได้เก็บครั้งต่อไป งามอยู่ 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 พอได้อยู่จ้า เห็ดดอกไม่สวย แต่ว่าอาศัยว่าเลือกสะอาดเนาะจ้ะ มันก็เป็นตาแซ่บอยู่ โอ้ย พี่น้องเอ้ย หู ว้าย โอ้ย แทบบ่ต้องตัด ว้าย งามคัก เก็บยากอยู่เด้อจ้ะ หม่องนี้ บู๊ หลายโพด หลายโพด เดี๋ยวก่อนเด้อ ใจเย็นๆ ใจเย็นๆ อย่าแตกแถว โอนจ้ะ ดอกน้อยเอาไว้ก่อนเด้อพี่น้อง สิค่อยเตาะค่อยตอยเอาจ้ะ นี่ อันนี้เอาไว้ก่อน โอ้ย ก็ขายาวอยู่เด้ ถมๆ ไว้จักหน่อยเนาะค่ะ รอฝน รอฝน โอ้ย เสียงพี่โบปิดประตูรถ บ่แม่นมาแล้วบ่ อุ้ย พี่น้อง มาแล้ว เก็บเห็ดอยู่ อย่า อย่า แกบอกว่ามีอีกแล้วเหรอ มีตัว ข่อยฮักษาเอาไว้คราวที่แล้ว โอ้ย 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 อย่าหักเด้อ อย่าหักเด้อ พี่น้องลุ้นอยู่ ข่อยเก็บบ่ถนัดพี่น้อง อยากว่า คดลงงงเอาโลด บ่แม่นหัวเข่าข่อยเต็กคราวที่แล้วบ่ พี่น้อง อยู่ตามขุย เอา งัดขึ้นมา บ่แม่นขาเห็ดดอกจ้ะ ฮากไม้ ผู้เก็บอยู่สวีเดนเด้อ แม่นผู้ลุ้นน่ะอยู่ทางบ้าน เก็บเอากะถนอมไว้เด้อพี่น้อง ถนอมดอกน้อยเอาไว้เก็บดอกใหญ่ โอ้ เก่งมากครับ สวัสดีครับ อู้ โอ้ย ว่าฟิน แอนสกริง สวยครับ เก่ง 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 จ้า นี่เด้อจ้า คุณเอฟซีที่น่ารัก คุณลูกเขยนี่ บ่ได้เอามีดให้เพิ่นมา บ่ได้ตัดขา นี่ของหอมจ้า ไปเรื่อยๆ เปลี่ยนถุงมือเด้อพี่น้อง ถุงมือพลาสติก ร้อนมาก วันนี้อากาศร้อนจ้ะ อีฉันก็เก็บเห็ดไปเรื่อย คุณสามีก็คุยกับย่าไปนำ อีฉันก็คุยกับเอฟซีนี่ละ บอกย่าว่ามันดีอีกแล้ว อันเห็ดเหลืองนะ ว่าซั่น สั่งเว้านัวหัวม่วนเนาะ แม่ย่าเขานี่ มีความสุขแฮง โอ้ย เห็ดรากหญ้าอีกแล้ว โอ้ย โอ้ย แม่นอิหยังเนี่ย โอ้ย ยอ ยอ เยอะเลยพี่น้อง บ่ฟินนำถุงมือเด้อพี่น้องจ๋า ถุงมือใหญ่ มือฝรั่งเนาะ โอ้โห เปินเบิน ดอกที่สอง งามมาก สอง นี่ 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 ก้มลงหม่องนี้ ยังมีอีกเด้อพี่น้อง อย่าฟ้าวพาย อย่าฟ้าวพาย อย่าเพิ่งหนี เสียงคุณแลมโบ้เอิ้นอยู่ไกล บ่เห็นโตพี่น้อง ได้ยินแต่เสียง ตามไปเบิ่งเด้อ โอ้ย ลิบๆ พี่น้อง กวักมือแวะๆ หม่องเก่าแหละพี่น้อง จำต้นไม้ได้บ่ คุณแลมโบ้เห็นเด้อพี่น้อง อู้ ป๊าด ใหญ่คือผู้สี่จุดแท้ ต้องค่อยๆ เก็บจ้ะพี่น้อง หากไม้ รากไม้นะคะ มันเกี่ยวรากไม้จ้า โอ้ย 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 ยังมีอีก มีอีก มีอีก Jättefin älskling. ขา ขาเห็ด เห็ดขา Tack så mycket. ขาใหญ่ ขาใหญ่ เห็ดรอฝน ฝนกะกำลังสิมาเด้อพี่น้อง บ้า ขาใหญ่ คันฝนมานี่ โอ้ย พี่น้อง นี่ เห็ดรอฝน เห็ดรอฝน ดอกใหญ่ๆ คันฝนมาเด้อพี่น้อง กลุ่มนี้นี่ เป็นกะต่าว่าซั่นเถาะ พากันมาขึ้นดินแก่น ทุเจ้า มึ ขึ้นชื่อว่าเห็ดกินแซ่บพี่น้อง อยู่จั่งใดกะหาแคะเอา โอ้ย ดอกอวบ ดอกอวบ เอา พี่น้องจ๊ะ งานเข้าค่ะ งานในทางที่ดี มาดู มาดู นี่ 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 ไปพุ้น ไปพุ้น เข้าไปในหลืบในฮูพุ้นเด้อ ในถ้ำ ใน เก็บ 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 บัดเนี่ยเก็บ พี่ขยับรถ ไม่ให้ดัง เอ้ย พี่น้อง หากินหมานคัก เจ้าที่เจ้าทาง เมตตา คนรักป่า ป่าก็รักคน พี่น้อง ฮูดังอยู่ไกลโทรศัพท์พี่น้อง หันใจแฮงก็บ่ได้ ย้านพี่น้องได้ยินเสียงหันใจแฮง ยังมีอีกเด้อพี่น้อง ยังมีกอใหญ่ พี่น้อง โอ้ย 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 นี่อีก นี่อีก มีคนร้องโอ้ย โอ้ย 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 Bra. Det är hyfsat. Hyfsat. เขาบอกว่า Hyfsat. พี่น้อง งามอยู่เด้อ งามบ่จ้ะพี่น้องจ๋า พี่น้องที่ติดตามชมคลิปก็อิ่มตาอิ่มใจเด้อ พี่น้องให้มีความสุขไปนำกันจ้ะ คนที่อิ่มปากอิ่มท้องก็แม่นผู้ข้านี่ละ เฮ้ย สิแม่นไผไปบ่ได้ อ้ายหมุนปลาโคโคเลย เห็ดงามคัก คุณโบเพิ่นมาจอดรอผักกาดหอม แต่ว่าแกบ่เห็นดอก มันอยู่อีกด้านหนึ่งจ้ะ อสิขึ้นรถเท่านั้นล่ะพี่น้องเอ้ย เหลืองปะปาม นี่ อุ้ย สุดยอดอีหลี งามคัก พี่น้อง หอมก็เก็บอันเห็ดอยู่ ฝรั่งเขาเก็บบลูเบอร์รี่อยู่ไกลเด้ ได้ยินเสียงอยู่บ่จ้ะ ฟ้าวเก็บจักหน่อยเนาะ เห็ดหลายโพดจ้ะอยู่นี่ เห็ดหลายนี่ แต่ว่าเอายากอยู่จ้ะ แต่อยู่ในกอหญ้า หลายหลาย อันนี้เฮามาฮิมคลองแล้วเด้อ ฮิมจะมาเก็บหมากไม้แล้ว เก็บธารน้ำแล้ว โอ้ย อย่าว่ากัน อย่าว่ากันเด้ เนี่ยพี่น้อง ขึ้นมาได้จังได้ล่ะ เป็นก้อนเป็นเงาพี่น้องเอ้ย ถิ่มไว้หลายมื้อจ้ะ เพราะว่าฝนตกมาสองสามมื้อ เฮาบ่ได้มาเก็บบลูเบอร์รี่หม่องนี้ รถลาแล่น เก็บเห็ดป่าหญ้ามันบ่มันคือเก็บเห็ดป่ามอสเด้อพี่น้อง ขออภัยนะจ๊ะ พี่น้องจ๋า เห็ดในป่าหญ้ารก ถิ่มป่าไว้สองสามมื้อพี่น้อง เห็ด จากดอกน้อยๆ ดอกใหญ่ไว้รอมื้อนี้ สุดยอด สุดยอด ฮาย เบิ่งเด้อ เบิ่งเด้อ โอ้ย โอ้ย ดอกใหญ่ ดอกใหญ่ งามคัก งามคัก ฮู้ เอาเบิ่งดอกนี้ก่อน ป๊าด พี่น้อง พี่น้องจ๋า เห็นบ่น้อนี่ น้องสิเห็นนำบ่น้อนี่ เห็ดเพิ่นซื่นใส่ฝนพี่น้อง ขาบานดอกบานต้องค่อยๆ จ้ะ บ่ซั้นมันพลอย มันพลอยก็คือมันกรอบและเปราะบางนะคะ ฝรั่งอย่างงงเด้อ มันที่ที่ข้าพเจ้าเคยเก็บอยู่หรอก มันเห็นนะ โอ้ย โอ้ย พี่น้อง ยังมีอีกเด้อจ้ะ ยังมีอีก ยังมีอีก ขึ้นมาได้บ่ ขาคุดลงงงเงงๆ พี่น้อง เห็ดรากหญ้า เฮ้ย มันสุดยอดปลายตอ เหมือนคุณพี่เรโนทางชุมพรบอกว่าสุดยอดปลายตอน้องเอ้อ คุณเรนโบว์เก็บผลไม้แล้วนะ พี่น้อง ยังมีอีกเด้อ ไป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  โอ้ย เห็ดงามโพดโพพี่น้องเอ้ย อุดหลุด อุดหลุด โอ้ย สองดอกตัวนี้ พี่น้องจ้า โอ้ย จั่งแม่นโชคดีคัก ผักกาดหอมเห็นใบเฟิร์นมันเหลืองๆ เนาะ ว่าสิเอามาประกอบภาพจักหน่อย พอมาเปิดเบิ่ง พี่น้องมาเบิ่งจ้ะ อิหยังอยู่ใต้เฟิร์นเหลืองๆ นี่ เนี่ยค่ะ เหลืองกว่าเฟิร์นก็เห็ดของเรานี่แหละ โอ้ย เก็บเก็บบัดนี้ โอ้ยโอ้ยโอ้ย เอาดอกนี้ก่อน มา งามคัก งามคัก แอ้พี่น้อง โชคดีคักจ้ะ เจ้าป่าเจ้าเขาลิโตน ความตั้งใจสูงมากจ้ะ อยากสิเฮ็ดให้พี่น้องเอฟซีฟิน ซอยติดตาม ได้เบิ่ง ได้มียอดวิว พากันเบิ่งโฆษณาให้ พอสิได้ค่าหมากค่าพลูให้แม่พี่น้องเอ้ย ยูทูบอ้อนแฟนคลับ ว้าว ว้าว มันก็เหลืองงามเด้นี่ เห็นบ่ สิได้อีกบ่น้อ สิได้ไปเก็บบักบลูเบอร์รี่ซอยพี่โบจ้ะ มาเบิ่งพี่น้องเอ้ย บลูเบอร์รี่ บลูเบอร์รี่สุกเต็งเต็มที่แล้วจ้ะ นี่ ต้นแบบนี้ อุ้ย ดกคัก ดกคักจ้ะ เดี๋ยวๆ ต้องไปเอาที่ตักมาตักแล้วล่ะพี่น้อง บ่ไหว บ่ไหว หลายคัก งามคัก ไปจัดการเก็บบลูเบอร์รี่พี่น้อง มีเห็ดก็เก็บเห็ดเนาะ หาชีวิตแบบพอเพียง อวบ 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 ดู ดูจ้ะ ตักบลูเบอร์รี่อยู่ อากาศมืดแล้วเด้อพี่น้อง แกบอกว่าสูดอากาศบริสุทธิ์จักหน่อยแล้วค่อยเข้าบ้านว่าซั่น มาเบิ่งว่าสิได้จักกระป๋อก พี่น้องจ๋า บลูเบอร์รี่ เบิ่งดู ดกคัก เบิ่งแหม ดึงแทบบ่ขึ้นพี่น้อง ความดกของเพิ่นต้องขยับเด้อ บ่ซั้นผิวมันสิแตกจ้ะ ดึง ดึง นี่ ตักสองสามเทื่อ ผลไม้กำลังสวย แล้วก็เก็บขายได้เรื่อยๆ นะคะ ส่องไปทางแม่น้ำ โอ้ย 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 คุณแลมโบ้ คุณแลมโบ้ตื่นเต้นกับหมากไม้พี่น้อง ดกคัก ดกคัก ตอนนี้กำลังรสชาติดีเลยล่ะพี่น้อง ผลไม้ ฝนพรมลงสองสามครั้งนะคะ หุ้ย ตัก 2-3 นาทีเต็มป๊อกเลยเนี่ย สุดยอด สุดยอด ขอบคุณผืนป่าทองคำ Ja, vi har ju inga hemma. แกบอกเราไม่มีบลูเบอร์รี่เลยนะที่บ้านน่ะ ว่าซั่น อู้ สุดยอด หลายคักพี่น้อง ฝนตก 2-3 วัน แล้วเราก็รอให้ลูกค้ามารับไอ้ที่เราแช่แข็งไว้น่ะ มันเต็มช่องแข็งจ้า เต็มช่องแข็งในโรงรถอะ คิดดูว่ากี่ร้อยลิตรเข้าไปจ้ะ ตอนนี้พอว่างปุ๊บ ออกเลย ฝนมาแล้ว ฝนมาแล้วพี่น้อง มาเบิ่งหมากไม้เฮานี่จ้ะ งามใสองค์ตรงพี่น้องเอ้ย รสชาติบ่ต้องห่วง นี่ ตัก 2-3 บาท หน่วยงาม มาแล้วเด้อพี่น้อง ฝนมาแล้ว กลับบ้าน กลับบ้าน อู้ มาแล้ว มาแล้ว ลมพัดมาแล้ว ฝนตกจ้า ฝนตก